పక్షిని చూడండి, దాని పిల్లలకు పాలిస్తున్నట్టు కనిపిస్తుంది. అయితే పక్షులు పాలివ్వవు కదా, మరి ఇంకేం తాగుతున్నాయి? వాస్తవానికి ఈ పక్షి పేరు శాండ్ క్రౌస్. ఈ పక్షులు ఎడారి ప్రాంతాల్లో నివసిస్తాయి. అంటే ఈ పక్షులు నివసించే ప్రాంతాల్లో నీరు అస్సలు ఉండదు. దానివల్ల వీటి జీవితం చాలా దుర్భరంగా మారుతుంది. ఎడారి ప్రాంతాల్లో ఉండే వయాసిస్సుల కోసం, అంటే నీటి మడుగుల కోసం 30 నుంచి 60 కిలోమీటర్లు ప్రయాణం చేస్తాయి. ముఖ్యంగా మగ పక్షులు వాటి పిల్లల కోసం నీటిని వాటి బోరల క్రింద ఈకల్లో నిల్వ చేసుకుంటాయి. అలా నిల్వ చేసుకుని వాటి పిల్లల దగ్గరికి వస్తాయి. దాహంగా ఉన్న పక్షి పిల్లలు ఫాస్ట్ గా వెళ్లి నీటిని తాగుతాయి. అద్భుతం కదా.